హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం యూరోపియన్ లైన్ హెవీ బోన్ హెవీ సైజ్ డాబర్మన్ పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫిమేల్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఏజ్ అనేది 40 days. ఈ పప్పీస్కి సంబంధించిన డివార్మింగ్ అనేది మరియు ఫస్ట్ వ్యాక్సినేషన్ అనేది కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీస్ అనేవి టాప్ క్వాలిటీకి సంబంధించిన యూరోపియన్ లైన్ డాబర్మెన్ పప్పీస్. ఇక పప్పీస్ యొక్క ప్రైస్ అనేది మేల్ పప్పీస్ అనేవి 11K అనగా 11,000, ఫీమేల్ పప్పీస్ అనేవి 10K అనగా 10,000. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి హైదరాబాద్. ట్రాన్స్పోర్టేషన్ అనేది ఏపీ, తెలంగాణ, మన ఇండియాలో ఉన్న మెయిన్ సిటీస్ అన్నిటికీ ట్రాన్స్పోర్టేషన్ అనేది ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి, పప్పీస్ని తీసుకుని ఫ్రెండ్స్. అలాగే వీళ్ళ దగ్గర సంవత్సరంలో 365 days డాబర్మెన్ పప్పీస్ అనేవి మరియు జర్మన్ షెపర్డ్ పప్పీస్ అనేవి అమ్మకానికైతే ఉంటవి. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్కి కాల్ చేయండి, పప్పీస్ని తీసుకుని ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.